আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. আশা করি দেশ এবং দেশর বারা ভাই এবং বইন, আপনারা যে যেখান থাকিও দেখরা, সকল ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। এই মুহূর্তে আপনারা দেখতা পাররা, আমরা ইস্ট লন্ডন মসজিদর মেইন হল একটা, মেইন হলো আমরা আছি, এলএমসির মাঝে। এখানো দেখতা পাররা সাদা, মানে, নন মুসলিম, বিভিন্ন অন্য রিলিজনর, হিন্দু, খ্রিস্টান, মুসলমান সকল আছইন ইনো। তো ইনো নন মুসলিম অকলতরে আনা অইছে ইসলামর সম্পর্কে দাওয়াত দেওয়ার লাগি। মসজিদর ইমাম সাবে বিভিন্ন জিনিস কইছইন ইসলাম সম্পর্কে। আরও আমরা বিস্তারিত মাতমু। আপাতত নন মুসলিমরে ইনো দাওয়াত দেওয়া অইছে, তারারে ডিনার খাবাইরা, মাগনা ডিনার খাবাইরা। এর আগে ইসলামর সম্পর্কে তারা জানছইন, আপাতত মাগনা ডিনার খাইরা। তারার গেছে আমরা যাইমু, মাতমু, জিকা করমু তারার আইজকু কিলা লাগের। আমরা আইজকু এই প্রোগ্রামটা দেখানির উদ্দেশ্য অইলো গিয়া, এই যে ইনো যেরা ভলান্টিয়ার কররা, মাগনা এই সকল সার্ভিস সকলতা দিছইন, একমাত্র আল্লাহরে রাজি আর খুশি করবার লাগি। সো আমরা এই ধরনর জিনিস আমরার দেশো আছে, বিভিন্ন রিলিজনর মানুষ আছে। আমরা ইসলাম দুদিন দাওয়াত দেই, এই আমরা প্রবাসো থাকিয়া লন্ডনর এত বিশ্বর মাঝে সবচেয়ে ব্যস্ত একটা শহর এবং দেশ, এর মাঝেও ইনো যেরা আছইন আমরার ভাইয়াইন্তে এত কষ্ট করইন, ইসলামরে দাওয়াত দেইন, ঠিক আছে, নন মুসলিম অকলতরে গেছে আমরা কই। আরও আপনারা দেখলে, আমরার মাত হুনলে লগে থাকলে অবশ্য জানতা পারবা বিস্তারিত, আরও আমিনুর ভাই কইবা। তবে আমরা ওখানো আপনার গেছে রিকোয়েস্ট করমু, আইজকু এই লাইভর মাধ্যমে আপনারা অনেক, যেরাও আমরার ভিউয়ার আছইন, সব সময় আমরারে শেয়ার কইরা, সহযোগিতা কইরা সিলেট টু লন্ডন এই পর্যাত লইয়া আইছইন। আইজকুর এত সুন্দর একটা জিনিস, আমরার এই মুসলমানর বালা জিনিসটা আমরা তুইল্লা ধরতাম অইবো বিশ্বর মাঝে। আর তুইল্লা ধরতা পারমু কিলা, আপনারা সহযোগিতা যে প্রথম থাকি এব পর্যন্ত কইরা আইছইন, আইজকুর বিশেষ করি এটা করতা, অবশ্য শেয়ার কইরা লগে থাকবা। Allah is unique. He has no partners, meaning he did not create a deity that would share his dominion and kingdom with him, that he consults, that he seeks permission from. He is one, he is alone, he is absolute. He is in no need of help. He does not forget to have to remember. He does not err to have to correct. And he does not lack knowledge to then gain and to learn. He is transcendent. He transcends his creation. God by nature must be independent of time and space because he created them. Therefore, the laws that govern space, the laws of physics that we know and those that we don't know and we don't understand, they do not govern him, but they govern his creation. He is not bound by them, but they, the creation, are bound by these laws. His creation bear no resemblance to him, and he bears no resemblance to them. আমরা আমিনুর ভাইর গেছে যাইমুগি, বিস্তারিত আমিনুর ভাইয়ে কইবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতু। আশা করি আমরার সিলেট টু লন্ডনর ভাই বইন অকল যে যেখান থাকি আমরার লগে জয়েন্ট অইছইন অইবা, সব ভালা আছইন, আলহামদুলিল্লাহ, আমিও ভালা আছি। আজকের মেইন উদ্দেশ্য অইলো গিয়া আমরা কয়েক ভাইয়াইন্তর লগে মাতমু, আপনারা বুঝতা পারবা। ইখানো যেন দেখতা পাররা, আমরা মুসলমানর, আমরা মনে করি যেন খালি নামাজ পড়লাম, রোজা রাখলাম, এবাদত বন্দেগি করলাম, আর ঈদ পার্টি করলাম, অটু মনে হয় আমরার সব কাম না, আমরার আরও বউত কাম আছে। এর একটা কামর মাঝে আজকের যে কামটা আপনারা দেখতা পাররা, ইটা অইলো গিয়া, আমরা ইউকের মাঝে আমরার যে ফ্রেন্ড অকল আছইন, কলিগ অকল আছইন, আমরার নেইবার অকল আছইন, তারারে আমরা ইনভাইট করছি, যারা ইসলামও নাই, নন মুসলিম যারারে আমরা কই, কিংবা বিভিন্ন ধর্মর মানুষ অকল আছইন, তারারে আনছি আমরা, অনো আনিয়া তারারে দেউক্কা বইয়া আমরা মুসলমান ভাই বইন অকল আছইন, অন্য দেশি ভাই বইন অকল আছইন, সকলরে লইয়া বইয়া আমরা একলগে খাইরাম। খাওয়ারও উদ্দেশ্য অইলো গি, কারণ ইনো কয়েকটা খাম, সালাম, ভালা আছইন নি? কয়েকটা উদ্দেশ্য অইলো গি, এর ভিতরে একটা উদ্দেশ্য অইলো গিয়া, কারণ যে কোনো জিনিস দেখইন যেন আপনে সময় একজনরে দাওয়াত দিবা, আনবা তার ঘর, আপনার নিজর ঘরো খাওয়াইবা, খাওয়ার বাদে যদি একটা কিছু কইন, হে অটোমেটিক হুনবো। প্লাস অইলো গিয়া আমরার যে দায়িত্ব আছে, এই দায়িত্বটা যেন আমরা পালন করা, অটা অইলো গিয়া আমরার মেইন কাম। তারার গেছ থাকি কুনু পয়সা লওয়া অইছে না, লওয়া অইতো নায়। আর ইগুর সব পয়সাটা ভলান্টারি ভাবে আমরার ভাই বইন অকলে দিছইন। এর বাদে ইস্ট লন্ডন মসজিদ থাকি অর্গানাইজ করা অইছে। প্রত্যেক বছর আমরা ইটা করা অয়, আলহামদুলিল্লাহ। সো ইটার লাগিয়া আপনারার সহযোগিতা আমরা চাই। সহযোগিতা যেটা অইলো গি, আপনারা শেয়ারর মাধ্যমে অনেক, স্পেশালি ইউকের মাঝে আছইন, মিডল ইস্টো, অন্য দেশো যারা আছইন, আপনারার ফ্রেন্ড লিস্টর মাঝে অনেক নন মুসলিম মানুষ অকল আছে, তারা এই জিনিসটা মেসেজ পাইবো, যেনে মসজিদো আসলে ওয়েলকাম সবর লাগি, সব আইতা পারবা। এর বাদে মুসলমান, আপনে যদি ইভেন মুসলমান থাকইনও না, এর বাদেও মুসলমানর লগে আপনে বইয়া খাওয়ার আপনার ই অধিকার আছে। আজকে আমাদের এখানে, সিলেটি ভাষা কইতাম নি, আজকে আমরা ইনো নন মুসলিম অকলরে লইয়া একটা গ্যাদারিং করছি, আমরা একটা ডিনার পার্টি করছি আলহামদুলিল্লাহ। ইনো প্রায় 300-র উপরে নন মুসলিম অকল অইছইন এবং তারা, 300 না, আরও বেশি অইবো, 400-500 অইবো মাশাআল্লাহ। আমরা নিচেও খানি আছে, নিচর গ্রাউন্ড ফ্লোরও। ইনো মাঝে আমরা নন মুসলমান অকলরে আমরা মুসলমান হিসাবে আমরা কিতা করি, বালা কাম করি, অউ জিনিসগুলা আমরার ইমাম অকলে তারারে তুলাইয়া ধরছইন। এবং তারা টাইন থাকি আমরা বিভিন্ন ধরনর কোয়েশ্চন অকলও নিছি, ইসলাম সম্পর্কে জানার লাগি, ইসলাম সম্পর্কে বুঝার লাগি, ইসলাম যে একটা শান্তির ধর্ম, ইটা আমরা তাইন তুলিয়া ধরছি। তো আলহামদুলিল্লাহ, আমরার যে এমসিএর যে ভাই বইনাইন অকল আছইন, তারা আলহামদুলিল্লাহ কাম করি, দাওয়াত করি, সব নন মুসলিম অকল মানে মুসলমান অকলরে লইয়া আইছইন ইনো মাঝে, এবং খুব সুন্দর একটা প্রোগ্রাম অইছে। এবং আপনারার দোয়ায়, আপনারা দোয়া করবা যাতে আমরা প্রত্যেক বছরই প্রোগ্রাম করি, ই প্রোগ্রামটা যেন আমরা কন্টিনিউ করি, আল্লায় আমরারে তৌফিক দান করইন। জাজাকাল্লাহু খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। অউ দেখতা পাররা, তাইন মনো কয় বাঙালি মাততা পাররা, বাট তাইন কুন রিলিজনর জিকাইবা? আপনি কোন religion follow? Which religion you follow? Okay, no problem, বলো। Yeah. Sikhism, yeah. আজকে কেমন লাগছে এই প্রোগ্রামটা? ধন্যবাদ, আপনি আমাকে এখানে ইনভিটেশন করেছেন। আমাকে এখানে এসে ভালো লাগলো। ধন্যবাদ। Thank you very much, uncle, আপনাকে। ভাই এবং বইন, আপনারা দেখছইন, এই যে লাল পাগড়িআলা, তাইন কিন্তু মুসলমান নায়, তাইন শিখ। যে কথা আগে আপনারারে কইছলাম, ইনো খ্রিস্টিয়ান, শিখ বা বিভিন্ন রিলিজনর মানুষ আইছইন, তারারে মাগনা খানি দেওয়া অইছে, এর আগে ইসলামর সম্পর্কে কওয়া অইছে। সো, অউ একটাও আমরা, এই যে প্রোগ্রামটা সাজানি অইছে নন মুসলিমরে ইসলামর দাওয়াত দেওয়ার লাগি। আর আমরা আপনারারে দেখানির উদ্দেশ্য অইলো গিয়া, আমরার দেশও মানে মুসলমানর দেশ, কিন্তু অনেক অন্য রিলিজন মানুষ আছইন, তারারেও যদি আমরা এই ধরনর সুন্দর জিনিস করতাম পারি, দাওয়াত দিতাম পারি, তে আমরার আরও ভালা অইবো। কারণ অইলো আমরার দেশ অইলো গিয়া মুসলমানর দেশ, আর একটা মুসলমানর দেশ না, এরপরেও আমরা, যেরাও আমরা মুসলমান আছইন, এত সুন্দর কাম কররাম। সো, এগু শিখবার জিনিস, আসলে একটা ভালা জিনিস, যদি যেসাও আমরা একটা কন্টিনিউ করি, তে আরও মানষর উপকার অইবো। আর লগে তো সওয়াবও অইবো। সো, আশা করি আপনারা যেরাও দেখরা অবশ্য ভালা লাগের। আর আমরা চাইরাম আপনারা এই প্রোগ্রামটা এত সুন্দর একটা জিনিস, শিখবার জিনিস। সো, এই জিনিসটা যাতে অনেক মানষে দেখতা পারইন। সো, অবশ্য আপনারার শেয়ার কামনা করছি। আর লগে থাকউক্কা, ইস্ট লন্ডন মসজিদ আরও আমরা মেইন হল, এই সাদা সকল, যেরাও আছইন বিভিন্ন ধর্মর মানুষ আইছইন, তারারে মসজিদ ঘুইরা দেখানি অইবো। আব্দুল মজিদ ভাই, যে ভাইয়ে আসলে আমারে একবারে আতে ধরি ধরি এই নন মুসলিম অকলরে দাওয়াত দেওয়ার লাগিয়া দিন রাইত মেহনত করইন অনেক মানুষরে। তো আব্দুল মজিদ ভাই, আপনার বাড়ি কোন জায়গাত? আসসালামু আলাইকুম, আমার বাড়ি বিয়ানীবাজার। বিয়ানীবাজার। কোন জায়গাত বিয়ানীবাজার? বিয়ানীবাজার লালবহর। লালবহর। আজকে এই প্রোগ্রামর সম্পর্কে একটু কইবা চাই। আর আপনে তো অনেক মেহনত করিয়া অনেক ভলান্টিয়ার অকলরে দলা করছইন, কিংবা আমরা যে ফান্ড অকল কালেক্ট করছি, কিন্তু আমরার পকেট থাকি, তারার গেছে কোনো চার্জ লইছি না। একটু কইবা নি আজকে প্রোগ্রাম সম্পর্কে? ওকে, বিসমিল্লাহির রহমানির রহিম, আসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ। জাযাকাল্লাহ আমিনুল ভাই। আলহামদুলিল্লাহ, দর্শক, London two Sylhet Facebook পেজর যত দর্শক আছইন, আপনারা প্রত্যেকরে সালাম ওয়ান্স এগেইন, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, আপনারা দেখরা লাইভ আমরার প্রোগ্রাম, আমরা নন মুসলিম অকল, আমরা যে জমিনো আছি, যে দেশো, ই দেশো আমরার কিছু হক আছে আমরার উপরে, আমরার ই নেইবার প্রতিবেশী অকলর উপরে। তো আমরা তানতানরে আজকে ইনভাইট করছি, প্রত্যেক বছরর ন্যায় এবারও তানতানরে আমরা খাবার থ্রি কোর্স মিল দিরাম, তানতানরে আমরা কিছু এক্সিবিশন আছে, মস্ক ট্যুর করমু, কিছু গিফট আমরা দিমু ইনশাআল্লাহ। সুবহানাল্লাহ। তো এটা ফ্রি নি গিফট? এটা অ্যাবসলিউটলি এটা free of charge. আমরা ভাই বইন অকলে এটা, তারা পকেট থাকি পয়সা দেইন, আমরা এটা আমরা একটা plate per head খানি প্রায় 15 প্লাস যায়। সুবহানাল্লাহ। তো আলহামদুলিল্লাহ, প্লাস আমরা গিফট দিয়া। বাংলাদেশের টাকা তো নিলে 1600 টাকা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এগুলা আমরা ভাই বইন অকলে তারার ওন পকেট থাকি তারা দেইন, আলহামদুলিল্লাহ। এটা। আর ইস্ট লন্ডন মসজিদ এলএমসি তারা আমরারে এটাই প্রোভাইড করিয়া দিছইন এই হলটা, ইনশাআল্লাহ, তারারে শুক্রিয়া। আপনার যত ভিউয়ার অকলে দেখরা, তানতানরে প্রত্যেকরে মুবারকবাদ, শুক্রিয়া। আপনারে শুক্রিয়া। ফেসবুক পেজর যারা আছইন, আপনারা সংশ্লিষ্ট প্রত্যেকরে মুবারকবাদ। আপনারার সুবাদে এই ভাই বইন অকলে দেখতা পাররা আমরার এই লাইভ প্রোগ্রামটা ইনশাআল্লাহ। জাযাকাল্লাহ once again, Sylhet to London পেজর যেসব দর্শক আছইন, আমরার লাগি দোয়া করবা ইনশাআল্লাহ। আপনারাও ই কাজ, দাওয়াতি কাজো, নবীওয়ালা কাজো আপনারা শরিক অইবা পর্যায়ক্রমে ইনশাআল্লাহ। আলহামদুলিল্লাহ। যারা দেখরা এখন তারা কিলা শরিক অইতা পারবা? আলহামদুলিল্লাহ, তাইন তাইন তো দেখরা, দেখিয়া তো দেখরা, আলহামদুলিল্লাহ। আমার মনে অয় দেখিয়া থেকে একটা শিক্ষা নেউক্কা যে এই কাজটা, ই জমিনো আমরা আছি, দাওয়াতি কাজ করা আমরার লাগি ফরজ আসলে। ইয়ে করিয়া। তো এই কাজর লগে আপনারা পর্যায়ক্রমে আপনারা শরিক অউক্কা, আপনারা চাইলে আমরার লগে ডোনেশন করি শরিক অইতা পারবা। আপনারা সংশ্লিষ্ট কোনো ফ্রেন্ড থাকইন, বন্ধু থাকইন, কোনো ভাই নেইবার থাকইন, আপনারা শরিক অইতা পারবা ইনশাআল্লাহ। Yeah, first time, yeah. The first time. Yeah. How you feeling? We feel very nice. Very nice. It's very nice ambient, nice people. Nice people. Thank you. Nice experience here. Have you met the Muslim people before or? Yeah. Yes. How they are they? Is it good? Good people? Yeah, very good, very good people. Yeah, good people. Thank you very much. Georgiana. Georgiana, is it first time for you to? Yeah. The first time? Yeah. How do you feel it? It's very nice. Very nice experience, yeah. What's the food? Excellent. Excellent. Yeah, excellent. That's good. I think that you're gonna book your ride for next year as well. Yeah, yeah, yeah. Definitely, definitely. Okay, thank you. How do you feel about the Muslim people? Is they good or? Yeah, I mean, like, my best friend is Muslim. Your best friend is Muslim? Yeah, yeah. So I have nothing wrong against them. Like, I wish, like, everyone could just live, like, together, like, in peace. Which religion you follow? Christianity. Christianity. Yeah. Thank you. Nice to meet you. Thank you. Nice to meet you too. Enjoy your day, yeah? ভালা আছো নি? How do you learn this? ভালা আছো? ওই, ভালা আছি। ভালা আছো। Oh, that's good. How do you learn this one? I work in a local school and the children teach me. Okay, so you have to learn little bit. Exactly, yeah, little bits. So what's your name? My name's Tom. Your name is Tom. Where you live? So I live in Finsbury Park, but I work in Tower Hamlets, just down the road. You live in Tower Hamlets. Yeah. So is it your first time visiting the mosque? Or? No, no, I come annually here. Okay, yeah, yeah. I always get the invites from the parents and the local community. What's the feedback about the Muslim and the organization like that? Well, I thought the Egyptian man who did the speech, the speaker was amazing. He was really, really knowledgeable. You could tell he was a really clever bloke, knew his stuff. So that was fantastic. Went for a look around, obviously, the mosque before. It's really welcoming. Everyone's really nice here. I see a lot of familiar faces because a lot of my parents of the children come here. So yeah, it's nice. It's like a home from home away from my school. That's good. What about the food? Ah, well, it's the best food in the world. No, yeah, that's fantastic. My boss, one of my bosses, he was laughing. He was like, "Oh, you're going for the food." I'm like, "No, no, I really enjoy the night, but the food's unbelievable." I think maybe you should invite your boss and your colleagues next time. Well, no, they come often as well. Yeah, yeah, lots of them are Muslims as well, so they come all the time. Few thousand people watching you now on live. So what are you gonna say to them? Well, salam alaikum. Thank you very much. Anybody you know, like, you can say. Oh, I know a few, you know, I know. Say all the words you know. কিতা, what? কিতা অইছে, what happened? ভালা আছো নি, ওই ভালা আছি না, ভালা আছি, তুমি ঠান্ডা নি, তুমি গরম নি। ঠান্ডা নি, sorry. ঠান্ডা নি, hot. Okay. Oh, গরম নি। ঠান্ডা নি mean, like, if you feel cold. If you feel cold, yeah, if you need it. What about the গরম নি, গরম? So তুমি গরম নি, if you need to take off if you're too hot. To be honest, I found what the Imam was talking about difficult to follow. For me, it went into too much detail. For the one day. So it was difficult for him, I think, to try and fit. Explain everything in one, like, in a small time. Yeah, yeah. So what about the food? The food has been fantastic. If this was a restaurant, I would come again. If the restaurant, you know, if it's the restaurant, maybe you have to pay, like, maybe 25 pound for the today's one. Absolutely. Still you don't mind to pay that amount of money. It would be good value at that price. You know what? We really be honored and appreciate for you guys to come in today. That's what we want. That's it. Nothing else. Yeah. Well, thank you very much indeed. My wife and I, we both appreciate that. She's happy too, yeah? Yeah. Okay. Yeah. Okay. This is our third visit to the East London Mosque. I hope next year as well again. Yeah, thank you. As I said, it was absolutely amazing experience. Nice to see such a diverse background, people from multicultural backgrounds, religions, and the fact that you can bring everybody together and people from all facets of life and with different opinions, different experiences, and nice that on an inter dialogue and excellent, you know, and very well done to the LMC for hosting this. আমি আপনারে একটা কোয়েশ্চন করি, এই ভাই যদি মাদ্রাসাত না পড়িয়া একজন ফার্মাসিস্ট অইয়া ডাক্তরি থাকিয়াও যদি তাইন ইসলামর দাওয়ার কাম করতা, এই ভাইর আতো ধরিয়া আমি আপনারার আসলে সামনে কওয়া ঠিক অয় না, তার বাদেও কইরাম, অনেক মানুষ মুসলমান অইছে। এই ভাইর মেহনতে অনেক মানুষ মুসলমান অইছে, আমি একজন সাক্ষী, বুঝছইন নি? তো আল্লায় কবুল করতা, খাস করি দোয়া করবা। এই ভাইর আব্বা কয়দিন আগে মারা গেছইন, আমি নিজে গিয়া তানরে হসপিটালো দেখার সুযোগ অইছে। দোয়া করি আল্লায় আপনার আব্বারে জান্নাতুল ফেরদাউস নসিব করতা। আজকে এই যে আপনারা কাম কররা, এই কামে কালকে আপনার আব্বায় গিয়া আমল পাইবা। এই যে ভাই বইনাইন অকলে বালা কাম শেয়ার কররা, কমেন্ট করি জানাইরা, কয়েক হাজার আমরার ভাই বইনাইন অকলে ফেসবুকো আছইন, সব সওয়াব তো তারার মা বাপেও পাইবা। যারা মারা গেছে। আমি খালি একটা জিনিস ভাই বলতে কইতাম চাই, দাওয়ার সময় তো মাতলাম। আমার আব্বা আম্মা কিন্তু দুইজন মারা গেছইন। আমার আব্বা মারা গেছইন 10 দিন আগে প্রায়, জি। আম্মা মারা গেছইন 3 বছর আগে। যে ভাই বইন অকলতর ভাগ্য বালা, তারা মা বাপ একজন অথবা দুইজন আছইন। ভাই অকল, বইন অকল, আমি আপনারারে কইরাম যে কিয়ামতর দিন আপনারা যাতে পস্তাইতা না, যে মা বাপর খেদমত করউক্কা। মা বাপর খেদমত কইরা বেহেস্তো যাওয়াটা সবচেয়ে সহজ কাজ। যেনো থাকইন ভাই বইন অকল, যে অবস্থায় থাকইন, যদি মা বাপ একজন থাকইন, দুইজন থাকইন, আপনারা খেদমত করউক্কা। আর যদি মা বাপ না থাকইন, তারার লাগি দোয়া করউক্কা, প্রত্যেকটা সইজদাত গিয়া, "রাব্বির হামহুমা কামা রাব্বায়ানি সগীরা।" তার বাদে তারার ক্লোজ মানুষ যারা আছইন, আত্মীয় স্বজন, ভাই ব্রাদার, যারারে তারা মহব্বত করতা, আপনারা তারারে মহব্বত করউক্কা, তারারে ভিজিট করউক্কা। ঠিক আছে? আর আমার ও ভাই যেনে, সুবহানাল্লাহ। আমার লগে বেশ কিছুদিনর পরিচয়। কি যখন তাইন জানছইন, এবার 3-4 মাস আগে আমার আব্বার শরীর খারাপ হসপিটালো, লগে লগে গিয়া তাইন দেখছইন, আব্বার লগে মাতছইন, এই নিতে আসছইন। আব্বা কিন্তু প্রায় জিগাইতা, "তোমার এই ভাইটা কই?" আমরা কিন্তু রক্ত সম্পর্ক নয়, আমরা দ্বীনি সম্পর্ক। দ্বীনি সম্পর্ক। এটা কিন্তু আমরা রক্ত থেকে বড় ভাই। আলহামদুলিল্লাহ। ও, আল্লাহ কবুল করতা। আমিন, জাজাকাল্লাহ। আমিন। জাজাকাল্লাহ খাইরান। এই ভাইয়ে নিজে দেখছি তান আব্বার টয়লেট ক্লিন কররা, হসপিটাল, ডাক্তার জাগাত অবশ্য সুযোগ আছে, কিন্তু নিজে করছইন। ভাই, কেনে করছইন? এই জান্নাত হাসিল করতা। ওটার তো নানি ভাই। সুবহানাল্লাহ। ভাই, আমার আব্বা আম্মার লাগি দোয়া করবা, আর আমি দোয়া করি আমরা সকল ভাই বইন, আস্তা পৃথিবীর যত মুসলমান আছইন, শুধু বাঙালি নায়, তার যারা আব্বা আম্মা মারা গেছইন, আল্লাহ সবাইরে মাফ করি দিতা, আমিন। জান্নাতুল ফেরদৌস দিতা। আমিন। আর আমরা যারা আছইন, দুঃখে কষ্টে বেমারে আছইন, তারারে শিফা আজিলা দিতা। আমিন। হায়াতে তৈবা দিতা। আমিন। আর আমরা যারা মনে করউক্কা ছেলে মেয়ে যারা আছইন দুনিয়াত, তারারে সার্ভ করার লাগি, তারারে খেদমত করার লাগি আল্লাহ তৌফিকটা দিতা ভাই। আমিন। জাজাকাল্লাহ খাইর। জাজাকাল্লাহ খাইরান, মঈন ভাই, দেখা অইবো ইনশাআল্লাহ। আসসালামু আলাইকুম। ওকে, আসসালামু আলাইকুম। ভাই, বেচারা তো কান্দাই দিছইন আমরারে। সুবহানাল্লাহ। মঈন ভাই, আপনে কিলাখান ফিল করলা? এই যে ভাইটায় কইলা কথাটা, আপনে তো নিজর কান দি অখন হুনছইন। আপনার কাছে কিলাখান ফিল লাগে? আপনে যেন আইজকে আইছইন প্রোগ্রামো, আপনে কয়েকশো টেকার, আপনে আইজকে কয়েকশো পাউন্ড রুজি করলা না, মিনিমাম তো 1 থাকি 200 পাউন্ড। এই রুজিটা আপনে ফালাইয়া যেন আইজকে আইছইন একটা দাওয়ার কামর লাগি, নন মুসলিম অকলর ডিনার পার্টি হুনিয়া লগালগ আপনে আইছইন। এই ভাই অকলর কথা হুনলা, এই যে মানুষটা দেখলা, আপনার ফিলিংটা একটু তো আমার ভাই বইনইন্তরে কউক্কা চাই। আসলে এরারে কইয়া বুঝানি যাইতো নায়। কেনে জানইন নি, আমি কইলাম আপনারে, এই প্রোগ্রামটা গেছে বছর এমন দিন আপনে আমরারে দেখাইছলা। আজকে আলহামদুলিল্লাহ, আল্লায় আমারে সুযোগ দিছইন, আমি জয়েন অইছি। কিন্তু আমি যে সময় লাইভো আপনে দেখছি, যে সময় দেখাইছলা আমারে, আমি লাইভো দেখিয়া কিন্তু আজকের এই ফিলিংটা অনুভব করতাম পারছি না। আজকে আমি আসলে, গেছে যে ভিউয়ার্স, আমরা যে প্রোগ্রাম দেখাইছি, যে মসজিদর যে ইমাম সাবে যে ইংলিশে এরারে কইছইন, ইসলামর দাওয়াত দিছইন, আমার এত বালা লাগছে আর কি নানি, যেনে এই যে বিভিন্ন রিলিজনর, বিভিন্ন ধর্মর মানুষরে ইসলামর সম্পর্কে যেনে কইরা, আমার গেছে এত গর্ব ফিল করছি আর কি নানি, এত প্রাউড ফিল করছি আমি, আপনারারে বুঝানি যাইতো নায়। কেনে বুঝানি যাইতো নায়, আমি অউ কারণে কইছি, আজকুর এই দিনর প্রোগ্রামটা আমার আমিনুর ভাইয়ে গেছে বছরও আপনারারে এই ইস্ট লন্ডন মসজিদো এলএমসি থাকি দেখাইছলা। আমি আপনারার লগে একজন ভিউয়ার বইন্যা আমি দেখছিলাম, কিন্তু এই প্রোগ্রামটা অনুভব করতাম পারছি না। আজকে আমি যেলা অনুভব করছি, আপনারা যদি অনুভব করতে চাইন, আপনারা ইনশাআল্লাহ আল্লায় হায়াত দিতা, আগামী বছর এই দিনো আইয়া শরিক অইবা, দেখবা নন মুসলিম অকলতে আমরা মুসলমানর লগে, মুসলমানর সম্পর্কে, নবীর সম্পর্কে হুইন্না, আল্লাহর সম্পর্কে হুইন্না, তারা এত খুশি অইছে। তারার ইন লাগি ইনো মাগনা কুরআন দেওয়া আছে, ইংলিশে যে একটা ট্রান্সলেট করা, আল্লাহ নবী সম্পর্কে তারা আজকে হুইন্না যে যতখান বালা লাগছে, এর থাকি আরো বালা লাগবো তারা নিজে যে সময় এই ইংলিশে ট্রান্সলেট কুরআন একটা পড়বা, লগে নিবা। সো খানিও মাগনা, কুরআনও মাগনা পাইরা। মাগনা নায়, কিন্তু এই যে কুরআন দিছইন বা এই খানি অর্গানাইজ করছইন, আমরার মুসলমান ভাই বইনাইন্তে লাইলিল্লাহ সদকা দিছইন, এর লাগি তারার লাগি মাগনা অইছে। তো যেরাও এই দান দিছইন, অনুদান দিছইন, আর এরারে যে খাবানি অইছে বা কুরআন দেওয়া অইরো, ইটা একে সত্যই ইনশাআল্লাহ আমার ভাই, এই ভাই বইনাইন্তরে দিবা। আমরা মুসলমান হিসাবে আমাদের কিছু দায়িত্ব আছে যে আমরা আখেরাত বিশ্বাস করি, এই জিনিসটা বুঝাইবার লাগি তারারে আমরা দাওয়াত দিছি, তারা আইছইন, তারা খাইছইন। আলহামদুলিল্লাহ, অনেক ভেরি পজিটিভ। তারা এইরকম আসলে বক্তৃতা হুনছইন না অনেকে আসলে। We have lot of teachers here, অনেক আছে আপনার জিপি, এর বাদে অনেক আছে আপনার business women and the man. পাইছি queen Mary university থাকি আইছইন। সো আলহামদুলিল্লাহ, আল্লাহ তাআলা শুকরিয়া। তবে খুশির বিষয় অইলো যে আরও কিছু জাগাত এই ধরনর প্রোগ্রাম অর, আমরা যতটুকু জানি যে আরও কিছু কিছু আমরার ইখানো পয়লা শুরু অইছে, এখন ইটার দেখাদেখি আরও অনেকে এই ধরনর প্রোগ্রাম করার চেষ্টা কররা বিভিন্নভাবে, এবং আউটসাইড লন্ডন বিভিন্ন জাগাত প্রোগ্রাম অইছে, আমরা খবর পাইছি। এবং এগুলাত আরও সুন্দর অর, কারণ অইলো ইখানো তো মুসলিম কমিউনিটি এবং বিভিন্ন কমিউনিটির মানুষ আছইন, কিন্তু আউটসাইড মনে করউক্কা সান্ডারল্যান্ড অইছে বা এই যে নরউইচ অইছে বা অন্যান্য জাগাত যেগুলা অর, ইখানো মানে অনেক সাদা মানুষ বা যারা খ্রিস্টিয়ান মানুষ অকল, তারা ই সম্পর্কে জানতো চায়। তারারে যখন বই দেওয়া অয়, তারারে যখন ইগুলার বিভিন্ন প্রশ্নর উত্তর দেওয়া অয়, বিভিন্ন লিটারেচার তারারে দেওয়া অয় ইসলাম সম্পর্কে পড়ার লাগি, তখন তারা খুবই খুশি অয়। কিতা একটু কইবা? ইটা আসলে আমরা ওই যে গেস্ট অকল আইছইন, আমরা নন মুসলিম যেরা আছইন, ওরারে খাওয়া দাওয়ার পরে আমরা একটা গিফট ব্যাগ দিরাম। ইটার মাঝে কিছু লিফলেট আছে এবং ইংলিশ কোরআনও আছে। ইংলিশ কোরআন না, আমরা মিনিং কোরআন, ইংলিশ ট্রান্সলেট যেটা আর কি, ট্রান্সলেট যেটা আছে, ও কোরআন সহ আমরা দিরাম আর কি গিফট হিসাবে তারারে, আমরার স্কুল প্রোগ্রাম থাকি। আলহামদুলিল্লাহ। আর আপনারা যারা আইছইন, সিলেট টু লন্ডন পেজরে ধন্যবাদ জানাইরাম। Thank you very much. আপনারা কষ্ট করি আইছইন। আর ইটারে যেন লাইভ দেখাইরা আপনারা। জি, জাযাকাল্লাহ খায়ের। বারাকাল্লাহু ফিক। আর মঈন ভাই। আসসালামু আলাইকুম, শেখ। আসসালামু আলাইকুম। আসসালাম। ভালা আছইন? আলহামদুলিল্লাহ। কিতা কইছলা মঈন ভাই? মঈন ভাইরে thank you. Moin ভাই, বুঝছইন নি, জাযাকাল্লাহ খায়ের। বুঝছইন নি? মঈন ভাই, আপনে চিনইন না কিতা? জি অয়, মঈন ভাই। তো চিনি, আমরা একই এরিয়ার মানুষ, আমরা একই এরিয়াত থাকি। ও, মাশাআল্লাহ। মঈন ভাইর লগে তো বহুত আগ পুরানা। জি। মাশাআল্লাহ। শেখ, কিতা কইতা? আসসালামু আলাইকুম। 1 মিনিট ইনশাআল্লাহ। কিতা কইতাম? আপনারা কিতা কইতা? আসলে আমরা যে নন মুসলিম programme every year মসজিদো করি, লোকালি আমরা করি, আমরা neighbour look after করি আর কি। সো আমরার নেইবার যেরা ইংলিশ আছে, ইসলামিক্যালি যেটা অইলো গিয়া আমরার দায়িত্ব, তারারে আমরা ইসলামর দাওয়াত দেওয়া। বাট এই যে মিডিয়ার যে অনেক প্রপাগান্ডা আছে, এইসব প্রোগ্রাম অকল করার কারণে তারা জানে না মসজিদো কিতা অয়। তারা মনে করে তো মিডিয়ার তারা ট্রাস্ট করে, মিডিয়ার যেটা দেখে তারা ওটাউ মনে করে যে মিডিয়ার মাঝে কিতা অর, যেটা অর ওটাউ হাছা। অ্যাকচুয়ালি তারা ইখানো আইয়া দেখে টোটালি অপোজিট, এবং তারা সারপ্রাইজ অয়, যে হ্যাপি। তারা আজকে দেখলাম যে আমার লগে দুইজন computer engineer, university teacher, doctor, professional অকল তারা আইছে। সো আলহামদুলিল্লাহ, they are very happy. They are very, say it's amazing program, মাশাআল্লাহ, good feedback. So we need to do মানে ফিডব্যাকও দিয়া যায় তারা সব। আমরা একটা প্রোগ্রামর পরে টেবুলর মাঝে রাখছি যেন তারা ফিডব্যাক দিয়া যাওয়ার লাগি। তো আলহামদুলিল্লাহ, আমরা যতটাও দেখছি সবটিও খুব ভালা, তবে সব পজিটিভ। অবভিয়াসলি তারা মিসকনসেপশন, যেটা অনেক মিসকনসেপশন আছে about Islam, about মুসলিম, ইটা তারার দূর অর। এবং অনেকে নামাজও গিয়া দেখছে। তো আলহামদুলিল্লাহ, এই যে পজিটিভ একটা সাইড আমরা কমিউনিটির লাগি। তো আল্লাহ আমরারে অ্যাকসেপ্ট করুক, আমরা গুড মেইন প্রোগ্রামটা অইলো গিয়া কি, যাতে আমরার মেইন প্রোগ্রামটা অইলো, ভাইর লগে আমি অ্যাড করলাম। প্রোগ্রামটা অইলো যাতে আর কি যে আমরার যেন ডিফারেন্ট ফেইথর মানুষ আছে, যেরা আমরা মুসলিম, আমরা মুসলমান যেরা আছি, আমরা যে প্র্যাকটিস করি, যেন আমরা কিতা করি না করি, তারার সাথে ওটা শেয়ার করা আর কি, তারারে দেখানি। তো এটা দেখার কারণে, জি, তো এটার কারণে তারার যে ভুল ধারণা আছে, ওরা এটা And another thing is, I need to add you here. You know what? আমি as an imam and I teach Quran and I work for the autistic children in local community, with the local community. So mainly আমরা চার্চও যাইরাম, তারা আমরারে ইনভাইট করে। It's a community cohesion, like interfaith, like there's a relation we are building, because যেখানো মাঝে যে আমরা যে লন্ডন, ইংল্যান্ডর মাঝে আমরা এত নাইসলি সবরে মিলিয়া আমরা একলগে থাকরাম, এবং তারা, এর মানে যে আমি তারার লগে চার্চও যাইরাম, মানে আমি খ্রিস্টান অই যাইরাম না। আমি যে তার লগে বইরাম, তার লগে যে ফ্রেন্ডশিপ বিল্ড কররাম, যে আপনার আমরা ক্যারেক্টারর যে দাওয়াত, আমরার যে গুড কন্ডাক্ট যেগুলা আছে, ওগুলা তারা জানের। আমি আমিনুর ভাইর গেলে সম্পর্কে আজকে থুড়া কইতাম চাইমু। আমিনুর ভাই এমন এক মানুষ, এবং আমিনুর ভাইর লাখান আরও ইস্ট লন্ডন মসজিদো বিভিন্ন বালা কামো আছইন। তারা বালা কামো কেনে, নমাজ বাদে আরও বিভিন্ন বালা কামো জড়িত কেনে? কারণ অইলো গিয়া তারা কুরআনর মানি জানইন। কুরআন আমরা বউতজন, আমি আমার কথা কই, বউতজনর কথা কইলে আপনারা হয়তো মন খারাপ করিলিবা। আমরা অইলাম গিয়া নামর মুসলমান। কেনে বউতজনে আমরা কুরআন খালি পড়ি বা নমাজ খালি পড়ি, আমরা ভিতরে যাই না ডিপলি। কেনে এই ধরনর ভাই আর যেরা আছইন, ইমাম সাব অকল, হাজি সাব, তারা খালি কুরআনো খালি পড়িয়া, কুরআনো আল্লায় কিতা কইরা step by step, ইতা জানইন এর লাগি। আর ইতা যেরা জানইন, এরার মন অটোমেটিক লরম অই যায়, যেছা জিনিস অউক। আপনারা কাইল না পরুদিন আমার এই ভাই গেছলা, আমরার এক প্রোগ্রামো, আমিনুর ভাই, ইখানো গিয়া পাইছইন একজন হাজি সাব কিতা কররা, গজল কইরা। এই ভাইরে লইয়া একটা দুইটা গজল বানাইছইন, একটা আপনারা পাইছইন, আর একটা পাইবা। আল্লার নাম হুনলে বা যেছা জিনিস হুনলে আমিনুর ভাইর কান্দা আয়। এই জিনিসটা আমি ফলো করি। আপনারা বিভিন্ন লাইভো দেখবা, আল্লার সম্পর্কে, আল্লার কথা মাতাত গিয়া, নবীর কথা মাতাত গিয়া আমার আমিনুর ভাইর চউখেদি কান্দা আয়, বুঝছইন নি? তো দোয়া করবা এই ধরনর মানুষর কাছে আমরা যাতে আরো যাইতাম পারি। আর আমিনুর ভাইরে আসলে সিলেট টু লন্ডনো পাই, আমরা যেরাও আছি সিলেটি, ইনশাল্লাহ বউত জিনিস আমরার শিখার আছে, বউত জিনিস দেখার আছে। সো ইনশাল্লাহ চেষ্টা করবা। আর আমিনুর ভাই আমারে কইন, "মইন ভাই, আমি সিলেট টু লন্ডনো কষ্ট করি বা এছাড়া দেখাই, কেনে দেখাই, আমি আল্লারে রাজি আর খুশি করবার লাগি। আমি গিয়া একটা সালাম দিমু, আমার এই সালাম গিয়া কত মানষে দেখরা।" বহুত জন আছইন আলেখ লইবা, আলেখ লইলেও সওয়াব আছে, আমার না লইলেও সওয়াব আছে। আমি সওয়াব পাইলিমু। আমি তো তাইন তাইনর পাইলিবা। সো এই ধরনর মাকসাদ তাইনর এই সিলেট টু লন্ডনর পিছে, তাইনর একটাউ আশা, বুঝছইন না নি, ইসলাম প্রচার করতা, আপনারারে সালাম দিতা, সওয়াব কামাইতা। খালি প্রত্যেকটা মোমেন্টো এই ধরনর যত মানুষ আছইন, বুঝছইন না নি, সওয়াব কামাইবার আশায়। আজকু যেনে দেখউক্কা, আজকু এই প্রোগ্রাম দেখানিত কততা ফালাইয়া কত কষ্ট কইরা আইছইন, সওয়াব কামাইবার আশায়। তো যেরা, আমি কত আপনারারে বুঝাইতাম চাইরাম, আমরা যেরা জানইন ইসলাম, ইসলাম আরো সওয়াব কামাইবার বিভিন্ন পথ তারা তুকাইন, মানে জান্নাত হাসিল করার লাগি। তো এনিওয়ে, আমি আজকাল বেশি মাতিলিছি, মাইক আনছিলাম ও কারণে আপনারারে অউ দাওয়াতটাও দিতাম, যেনে আমরা আমিনুর ভাই, আমরা অ্যাডমিন ভাই এনতে বহুত বেকামা জিনিস দেখাই, এন্টারটেইনর লাগি, ফান করার লাগি, ফুর্তি করার লাগি। ইতা লাখ লাখ ভিউ অয়, বুঝছইন না নি? আজকু চাইরাম এই অত সুন্দর জিনিস আমরা সবার গেছে তুলিয়া ধরতাম। আর এই জিনিস বিশেষ করি আমরা বাংলাদেশর যেরা আছইন মসজিদ মাদ্রাসাত এই ধরনর জিনিস করউক্কা, যেরা আছইন অন্য ধর্মর, হিন্দু কউক্কা, বিভিন্ন ধর্মর মানুষ কউক্কা, এরার লগে আমরা বালা ব্যবহার করার দরকার। বালা ব্যবহার যে সময় তোরা পাইবা, ইসলাম গ্রহণ করবা। আর ইসলাম গ্রহণ একজনরে করাইতে পারলে দিল থাকি দুদিন হে অয়, কতখান সওয়াব কামাইরা। আগে এক যে ভাইর লগে মাতাইছলা, আমরার এই ভাইয়ে দেখাইছইন, তাইন কত মানুষরে মুসলমান বানাইছইন। সো ইনশাল্লাহ আমরার নমাজর টাইম অই যার, আমিনুর ভাইয়ে বিদায় লইলিবা, আমি বিদায়, আসসালামু আলাইকুম। জাজাকাল্লাহ খাইরান, মঈন ভাই অততা কইছইন, আমি 1 মিনিট না কইলে হক আদায় অইতো না। এই মঈন ভাইর কারণে এই সিলেট টু লন্ডন অইছে। মঈন ভাই অইলা গি ফার্স্ট বীজ গাড়ছিলা, সো যত বালা কামর তাইন সওয়াব পাইবা। আর খালি তাইন নায়, সিলেট টু লন্ডন তান একলা দ্বারা সম্ভব নায়, আমার দ্বারা সম্ভব নায়। ইটা সম্ভব অর আমরার যে আগর পুরানা ভাই বইনাইন অকল আছলা, অখনো যে অ্যাডমিন ভাই বইনাইন অকল আছইন, সকলরে thank you আজকে। প্লাস আপনারা যেরা মেইনলি যেরা শেয়ার করইন, কমেন্ট করইন, লাইক করইন, তারার কারণে কিন্তু আমরা আগ্রহ বাগে জাগে আরোকটা গিয়া লাইভ করতাম। সো জাজাকাল্লাহ খাইরান, আজকে মাতে কথায় কুনু ভুল বেয়াদবি অইলে মাফ করি দিবা, অন্য সময় অন্য কুনু জাগাত দেখা অইবো, বালা থাকবা। জাজাকাল্লাহ খাইরান, আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।